জার্সি গাই ইগু বুলেন নোটিশ একটা, একটা বুলেন তার বইন। তার বইন যদি নয়, হে তার বইনরে সামালিয়া রাখতো আহলো। হে গাইজ, কিতা খবর? সব ভালা আছইন নি? আর আশা করি আপনারা সব ভালা আছইন। গাইজ, আপনারা সবে দেখছইন, কয়েকদিন থাকি সোশ্যাল মিডিয়াত যা তা চলের, মানি এই একটা বুড়ির নামর যেন কলঙ্ক, যেন একটা যেন নটি যেন, সবে ডাকইন নানি, আর আমি ডাকি নটি, আর কিছু ভাই অকলে আমরা ডাকইন তানে জার্সি গাই। এই জার্সি গাই, নটি, এই পাগল ছাগল ও একটারে লইয়া আই গেছি। তাই তাইরে সেলিব্রিটি কয়, তাই বুলেন তাই সেলিব্রিটি, বেরেটি না। তার মানে কিতা অইছে, আমি গেছে কালকে একটা ভিডিও দিছি, আপনারা নিশ্চয় সবে দেখছইন। আর তাই যেটা যেন স্টেট তুলিয়া গাইলাইছে, ইসলাম লইয়া তাই যেটা যেন একদম কুমন্তব্য করছে, তাই ধর্ম নিয়া কুমন্তব্য করছে, স্টেট তুলিয়া তাই গালাগালি করছে। তাই ও বয়সো আইয়া তাই লাইন মারার কথা আইয়া অনলাইনো ডাইরেক্ট আইয়া লাইভো আইয়া সবর সামনে তাই লাইন মারার কিতা কিতে এইসব বাজে মন্তব্য করে। আইজ ও তাইরে লইয়া আইছি, তাইর বিষয়ে গেছে কালকে একটা ভিডিও বানাইছিলাম, আপনারা সবে দেখছইন। এই ভিডিও বানানির বাদে আমারে মেসেঞ্জারো একটা মানষে, সিরিফ একটা মানষে, কয়েকজন আমি কইয়ার না, একটা মানষে আমারে খুব মানে গালাগালি করছে, খুব গালিগালাজ করছে। আর সর্ব বাদে মানে একদম লাস্ট মুহূর্তে আমি অখানো জানতে পাইলাম, হে কইলো, এই যেন নানি নামর নটি যেন জার্সি গাই যেন, ই বুলেন তার বইন। অকটা বুলেন তার বইন। আমি তোরে কইয়ার দে হুন, ইকটা যুদিন তোর বইন অয়, তে তো তোর বইনরে কিতা তুই নইলে আউরো ছাড়ি দিছত নি রে? ও তোর বইনরে ওলা তুই ছাড়ি দিছত নি, যেটা মনে কয় ওটা ব্যবহার করতো দুনিয়া আলার লগে। তোর বইনরে ওলা ছাড়ি দিছত নি, তুই যেন স্টেট তুলিয়া মানষরে গালাগালি করতো। তোর বইনরে ওলা ছাড়ি দিছত নি, যেন ধর্ম তুলিয়া যেটা মনে কয় ওটা ব্যবহার করতো। তুই তোর বইনরে ছাড়ি দিছত নি, ওলা যেন ব্যবহার করতো। কিতা তোর ঘরো ওলা চলে নি? হ্যাঁ, বয়স কিতা এখন? যে বয়সো কিতা করতে লাগে, এখন যে বয়স, ও বয়সো তাইন করতে লাগে কিতা? তাইন এখন জিও করতে লাগে, তাইন দুনিয়া থাকি যাইবা গিয়া, তাইন আখেরাতর লাগি কিছু জোগাড় করতে লাগে, তাইন ওটা জোগাড় করতরা, তাইন মানষরে তুলিয়া গালিগালাজ করতরা, তাইন কইন কিতা, আমরার প্রিয় স্থান মক্কা মদিনা, তাইন কইন হনো গিয়া তাইন মাথা টেকরাইতা করতা কিতা? অকটা কুনু জাত বেটি নি, একটা বেটির নামর কলঙ্ক, একটা বেটির নামর কলঙ্ক, ইগু বেটি অইতেও পারে না, দেখতেও ইগুরে হিজড়া করা দেখা যায়। আর তুমি তাইন যেনতাইন জানা নি, ও যেন আমারে মেসেজো যে বেটা আইয়া যেন গালিগালাজ করছো না, কইছো তোমার বইন, ও তোমার বইন যদি নইন না নি, বইনরে বনির লাখান রাখিও, আউরো ছাড়িয়া দিও না, আমি তোমারে কইয়ার। আর বুড়া বেটি, আমি তোমারে কইয়ার, তুমি হুশ করিয়া থাকো, তুমি যেটাও করো, তোমার ইতাদি ইয়ে করা যায় না, কিন্তু তুমি মাফ খুঁজিতেই লাগবো। তুমি আসামবাসীর গেছে খাস করি তুমি মাফ খুঁজিতে লাগবো, আর সমস্ত আমরার মুসলিমর গেছে তুমি মাফ খুঁজিতে লাগবো, যেন তুমি যেটা ভুল করছো, ইটা ভুল আর জীবনে করতায় নায়। তুমি এই বিষয়ে তুমি মাফ খুঁজতেই লাগবো, আর নইলে তোমারে ছাড়িয়া দেওয়া যাইতো নায়। একবার না 100 বার, হাজার হাজার বার ভুল দেখলে প্রতিবাদ করতেই থাকমু। তুমি বহুত বড় একটা ভুল করছো। আর তোমার এই বয়সো, আবার আমি কইয়ার, তোমার এই বয়সো ইটা কাম করা টোটাল ঠিক নায়। তুমি ইটা কাম করিও না, তুমি ইটা কাম করতে পারতায় নায়, তোমার ই বয়স না ইটা কাম করার। আর যদি তোমার ইচ্ছা তুমি যেটাও করো করো, তাতে আমার কোনো অসুবিধা নাই। আমি অখানো কইয়ার, যেন তুমি যেটা ভুল করছো তুমি মাফ খুঁজতে লাগবো, আসামবাসীর গেছে খাস করি তুমি মাফ খুঁজতে লাগবো। আর যে খবিসর বাচ্চায় যেন আমার কমেন্ট বক্সো আইয়া কইছিলে যেন, মেসেঞ্জারো আইয়া যেন কইছিলে তোর বইন, আমি তোরে হুঁশিয়ার করি দিয়ার, তুই তোর বইনরে সামালিয়া রাখ। এই আইয়া অনলাইনো আইয়া সোশ্যাল মিডিয়াত আইয়া স্টেট তুলিয়া গালিগালাজ করতো না, আর নইলে আমরা সহ্য করতে পারতাম না। আমি ওয়ার্নিং করি দিয়ার।